哈利路亞！感謝你，主耶穌上帝，感謝你个恩愛，感謝你个恩典，分𠊎兜儕今下晝，主耶穌上帝，𠊎兜儕，今下晝𠊎兜儕有得神蹟，今下晝𠊎兜儕有破愛，主耶穌，分𠊎有儕个能力，主耶穌上帝。𠊎兜儕愛感恩，愛對你，主耶穌上帝，𠊎兜儕愛拍手，𠊎兜儕愛讚美，愛敬拜你，主耶穌上帝。自家來齊齊講，自家拍手，主耶穌上帝，自家講哈利路亞！ 哈利路亞！ 哈利路亞！再向拍手分主耶穌上帝！ 哈利路亞！ 自家來講哈利路亞！ 哈利路亞！哈利路亞！自家信主耶穌个人，有主耶穌人真真好，阿門。阿門。該兩手一共比來。啊，講一個別个真真个好。啊，自家信主耶穌，毋係淨拜六禮拜真好，一日到一禮拜真真好，阿門。哈利路亞！自家來讚美這上帝，自家齊齊拍手。來信耶穌真真好，真真好，來信耶穌真真好。𠊎拜一拜二，拜三拜四，拜五拜六，一隻禮拜真真好，來信耶穌真真哈利路亞！自家帶自家渴慕个心，自家來敬拜自家个主，自家來讚美佢，自家來敬拜佢。哦，耶穌上帝。哦，耶穌上帝，𠊎兜儕來敬拜你，𠊎兜儕來讚美你，哦，主耶穌。哈利路亞。主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎有今晡日在世上你真美。主耶穌，𠊎相信你。主耶穌，𠊎來為你，𠊎生到真為了你，一切都交分你，哦，主耶穌。主耶穌，𠊎相信你。主耶穌，𠊎來為你，𠊎生到真為了你，一切都交分你。真真正正。哦，主耶穌，一切𠊎个生命，𠊎个希望，交分你。主哈利路亞！耶穌，耶穌，𠊎兜來拜你，𠊎兜來敬拜你，𠊎兜來讚美你。相信你，主耶穌，𠊎來。𠊎兜來若面前，𠊎兜來拜你，攏總都為了耶穌。主耶穌，𠊎相信你。主耶穌，𠊎來為你，𠊎生到只為了你，一切都交分你。主耶穌，𠊎相信。攏總𠊎兜相信你。攏總𠊎兜生出係為了主，因為主耶穌个愛恁大對𠊎兜，佢惜𠊎兜，有佮𠊎兜同在。𠊎兜儕相信，一定𠊎兜去得勝个路，因為聖靈佮𠊎兜同在。𠊎兜相信，今下最好个時間就係上帝个恩典分𠊎兜儕。𠊎兜帶𠊎兜个心來，𠊎兜有渴慕个心來到若个面前。今到𠊎兜愛準備正𠊎兜个心來接若个話，膏抹攏總若个子女，膏抹僕人傳若个話，為了𠊎兜齊齊得到若个恩典。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿們！哈利路亞！哈利路亞！啊，毋夠響，格林！啊，講若隔壁个，講若背後个，主耶穌惜你。哈利路亞，請坐，請坐。Test, test, check。大平安。啊，講若隔壁个啊，牛頭你又來。但係呢，因為自家又歡喜又快樂，又來到這地，自家來聽上帝个話。阿們。因為上帝个話能帶自家獨立，上帝个話能帶自家去得勝，上帝个話一定分自家又歡喜又快樂。阿們。那，這禮拜講到麼个哦？這禮拜六哦，第一，自家就係謙下，第一就係依靠上帝个。第二來講，自家个思想完全有戰爭个思想，有隻敢戰敢對戰个思想，啊，有隻英雄个思想，自家正曉得勝，係無呢？那，今當晝呢，自家就講到信心穿過帶自家得勝。來，麼人愛得勝？愛得勝啊！若信心愛穿過一切攔你个，係麼个攔你哩哈？毋曉分自家得勝个，愛穿過去啊！愛敢敢拚過去自家个信心，因為愛得勝，愛敢對戰。講到得勝，一定有對戰，係無呢？講到自家贏來講啊，tetap有戰爭，係無呢？自家戰爭，你看啊，這世間人家國家對國家戰爭，有得勝有贏來講，一定有戰爭緊，有出火炮啊，有出麼東西，戰爭緊。那，自家無出火炮，自家出上帝个話語，有信心，阿們。該就係自家个槍，阿們。那，所以講若隔壁个，自家愛有上帝个話。啊，上帝个話就係自家个槍，係無呢？自家个劍對戰。因為到自家愛得勝个人，一定有戰爭。講若隔壁个，你對摎麼人戰爭哩哈？講佢知，毋係對若老婆，毋係對若丈夫，也毋係對若兄弟姊妹。阿們。因為每隻人一定有戰爭，家庭肚行到，社會裡歇到，世間裡歇到，各樣各樣自家个生活中一定有戰爭，係無呢？兩公婆上下相對毋到，自家對毋到个旨意，乜會戰爭，係無呢？自家个丈夫愛恁樣，自家个婦道人講毋係恁樣啊，結果又嘴，佢个口，佢个口話戰爭，係無呢？啊，講這隔壁个阿三無出火聲。所以自家在上帝裡面做上帝个anak，戰爭一定有在家庭肚，所以自家心肝愛有隻愛个心，愛曉原諒人个心。戰爭來，火勢辣天來，自家用水去淋佢。阿們。正毋會出火星，佢都石牯恁硬，你又石牯恁硬，一定出火星，結果燒臭燶，係無呢？所以來講，自家人上帝个裡面，愛有隻愛，愛曉原諒人。阿們。因為自家打搭有戰爭，自家戰爭時常个講，毋係戰爭這个邪靈，邪靈自家戰爭對自家，已經邪靈分上帝打輸忒了，無機會好對自家起勢去了。啊，所以个信心敢穿過去，佢無好贏自家，自家贏佢。但係呢，因為自家个耶穌上帝打贏這个邪靈，在罪惡个方面，耶穌贏了了，結束了，佢在十字架佢講，都係自家時常，自家單儕，信心毋夠強，自家毋知自家麼人，自家就係上帝个anak，自家有恁樣个權力，有恁樣上帝个大能，能夠對付這个邪靈，佢無好贏自家。講這隔壁个邪靈無好贏自家。但係下下會分佢贏，該你自家salah。係無呢？𠊎愛講兄弟姊妹知，邪靈來嚇自家，邪靈落無人，自家也係講耶穌基督个名，你出走開，佢走開。係講人來講自家講耶穌基督，你走開，佢腳尖到了你。係無呢？所以自家講自家毋係驚這死鬼，驚這生鬼，係無呢？自家這下過一个地方，暗中个撇仔有地門洞个地方，自家毋係驚該地門洞嘛阿康个鬼，𠊎驚生鬼，有擎狗臉擎刀个，係無呢？啊，𠊎問兄弟姊妹，你驚麼樣鬼？樣樣都驚。啊，該你个salah兩樣驚死。驚這生鬼，阿們。𠊎愛講兄弟姊妹聽，有个故事你聽嗎？啊。特別這首食酒醉个人，你都無聽𠊎講故事哦。啊，騙牧師講好食酒醉啊？毋係啊，這做麼故事啊？啊，這个壞鬼啊，這个邪，敢恁係搞吵人，每隻人个搞吵，博你對跌，啊，佢看自家過个講，佢會講自家對了哈，毋係自家對到了哈，毋係自家無fit唱到了哈，啥啊哈？但係佢看到酒醉个人，佢閃開啊！酒醉个人，親啊來，親啊去，佢走開，佢毋敢攔佢啊！但係，佢莫搞這酒醉惡過自家，該自家腳骨斷忒樣。莫酒醉啊！係無呢？所以自家毋係驚這邪靈鬼，自家驚生鬼，生鬼較恐怖。你去，你都莫講，你屋下自家个輔導人罵自家，你生鬼無樣个，無，佢若sayang，你惜个。老公發聲發壓，你莫講佢鬼，也無了。時常自家做隻輔導人，你老鬼就會去，那，佢老鬼你鬼嘛？係無呢？所以上下自家做輔導人，自然講个老鬼就會啊，你鬼嘛先下會呢？係啊，有啊，時常有啊。啊，講得特別啲，莫凊彩講。那，今當晝，自家都講到麼个呢？啊，因為自家能用耶穌基督對這个邪靈，對這个生鬼，自家个對个敵人，毋係這个邪靈。第一，自家對付个敵人，講這个別啲，自家單儕。自家个敵人，自家對付，係自家單儕講你知哪，毋係別人。那，𠊎講攏總兄弟姊妹聽，一個經節先看下來，耶利米亞29:11。耶利米亞29:11。耶利米亞書29:11，因為到上帝仰講到，上帝到因為𠊎知𠊎鋪排正𠊎分攏總兄弟姊妹。那上帝知佢鋪排分攏總自家做佢anak个，知麼个呢？佢鋪排正麼个呢？因為上帝知全下自家。上帝知佢鋪排分自家，因為佢知自家從這下，從自家一跌下車，到老佢知，從頭到尾佢知自家，所以佢鋪排分自家。這个聖經講，就係鋪排麼个？平安，毋係傷害攏總兄弟姊妹个。佢鋪排分自家前面有平安，佮有盼望。阿門。上帝知自家个生活中，上帝知自家个生命中仰般人，佢鋪排正，從頭到尾，就係分自家平安，毋係傷害自家，平了安，還有盼望分自家。阿門。那，在聖經兜儕交代了，上下有拍手啊，當下有啊，人可以老，精神無老，阿門。人可以70、80，自家精神本本37，阿門。那，𠊎看sama後生人，你面都笑容，你tetap增加嫩。所以自家个面，毋好，還係都臭，毋好放佢皺了。阿門。哈，放佢笑，所以自家面臭个講，笑个講，會講笑到毋怕，哈，笑容啊，毋係皺，笑容。那，上帝鋪排正分自家平安，佮有盼望，但係自家做上帝个人，時常得毋到佢个平安啊。但係時常需要佢盼望自家得毋到呢？因為到自家恁多愛對戰个，恁多自家愛對付个，係無呢？但係自家會得毋到上帝分自家个平安。攏總兄弟姊妹得到上帝个平安嗎？頭先𠊎正一隻兄弟講，毋要睡目啊，敢屬於敢得到毋到平安。還有毋要睡，毋要睡目，但係也毋係講叫自己100%得到平安，也有種生生有樣个病到，毋要睡目哈。有兩个都毋知有啊，有樣病，毋要睡目啊，煩躁啊哈。在耶穌基督名，今下聽了這个道，攏總曉睡目。阿門。但係自家得毋到上帝个平安，心中裡恁亂、恁驚、恁煩。講這特別个，第一，自家个養生，對自家單儕，自家單儕个思想專門想壞个，自家先養你个。所以𠊎講自家个敵人毋係邪靈，自家敵人毋係自家个丈夫，自家敵人毋係自家个老婆，毋係自家个兄弟姊妹，自家个敵人，自家个敵人就係自家單儕。但係呢，自家思想會得毋到這上帝鋪排个平安，因為自家个思想，思想會想到毋好个。哎喲，𠊎無本事，哎喲，𠊎忒哦，哎喲，𠊎無，𠊎失敗哦，哎喲，這，哎喲，哎喲，忒到，哎喲，變得毋到平安哦。係無呢？所以自家愛先養自家單儕，對於這一切想到毋好个思想，自家單儕个思想，你知無？攏總自家試著前面會仰般，哦，前面毋知麼人，會失敗無？會痛苦無？會得到仰般啊？講這特別个，吂講過發生。上帝鋪排正最強分自家面前，時常分自家單儕先攔忒，所以自家得毋到。今晡日自家穿過去，穿自家單儕个思想，贏自家單儕个思想，戰爭對自家單儕。阿門。先對自家單儕。自家生下，自家會試著失敗，自家會試著痛苦，自家會試著，哎喲，無毋曉得到。該就係自家思想裡身上來个，係無呢？哎喲，𠊎細伙怎麼樣人？哎喲，𠊎个孫怎麼樣人？也自家想來自家單儕。實際上帝鋪排正每隻佢放在自家心中肚，有別別強个，別別好个。啊，使自家愛照佢个話行，照佢个命令來行，一定自家得到个平安，一定自家得到个盼望。哈利路亞！腓立比3:15節，腓立比書3:15節。自家人生下，所自家努努，係印尼文講，mikir yang berlebihan，忒多个自家努來，係無啦？其實吂到个，自家努忒多个，先努到毋知啊，會過去了，係啊？啊，生下努麼个？努到呀，前面毋知曉得到無？毋知會仰無？毋知會過苦無？下下自家努，其實該努來个，自家今晡當晝，愛穿過這，愛贏這，努好努，因為自家，上帝分自家memang有思想，愛努，愛試，係無呢？Bahkan上帝分自家有隻心理會驚，係無呢？係講上帝無分自家驚，該都忒哪，這你上三站10個樓个，無人講你相對佢了。清楚上帝分自家有啥事愛會驚，係無呢？係無呢？Jadi自家，這下愛先贏自家單儕，從這壞个思想，所以想到毋好，自家先贏，自家正曉得到上帝个平安，在自家心中裡底，自家正得到上帝準備正最好分自家在前面个。阿門。這个腓立比3:15，因為到這樣來自家，來自家共下來努樣。自家當聽了上帝个福音，自家屬於自家有樣个靈，自家有樣个信心，有好个信心了，有屬靈个信心了。聽了這上帝个話語講，自家愛照上帝个話語來行个意思，教自家，毋好照你思想想來个，愛照上帝个來行。因為到sempurna个前半呢，都講自家有樣个信心了。那，接下來係講你愛你努一件事情，會走咧？無你走咧？係講你努到一件事情毋好个，該會顯出分你啊。所以吂到生死毋好想个去，你努，還講你嘴一口講出來，該吂到个東西你講出，你努才會顯出來。你看上帝个話語講，明白講，係講你努一樣毋對个，對毋到這福音个，對毋到這經書个，你努到一樣，你努是意思你想个壞，想个毋好个，該會顯出分你。所以，做老婆莫努若老公，老鬼，佢變鬼，莫努，該才佢會變鬼吧？啊？Biasa𠊎識經過樣人，厥老公渡賴厥老婆，講厥老婆恁樣恁樣恁樣。明明佢無，該佢努佢樣，真賴佢樣，結果厥老婆全死變樣。係啦，係樣發生緊。啊，所以這經節講緊，你努一樣錯个，該才會顯出分你。所以自家你愛努到好个來，阿門。哈利路亞！那，歌羅西3第2節，這个聖經樣講，天下自家努，愛努到上帝个來个，頂高个，毋係努佇腳下个。努腳下，單單搣自家痛苦，搣自家煩，搣自家哭，搣自家愁。係努頂高个，攏總都好个，攏總都強个，攏總都甜个，攏總都歡喜个，攏總都快樂个。因為從頂高來，無搣自家煩，無搣自家哭个。所以下背裡來，才搣自家痛苦，搣自家哭个。該有段聖經講，蛇來偷若个，偷了佢就殺，搣你滅亡。上帝來分你富翁，上帝來分自家平安快樂，攏總得到富翁。蛇來還錢，蛇跟下背裡偷自家个平安，偷自家个快樂。蛇，人多努下背个，你單單得到無快樂，無歡喜，所以努好个來。那，你得有位兄弟，人家講个話莫來努，你努，該自家搣壞自家。啊，人講个毋好个話，毋好拿來努，毋好拿來落，你也你空落，放佢出，乜都放佢到攤。按時間放佢攤下出，無落啊。Apalagi無，好過無會落心中做。加落心中肚自家哪个思想，該變成自家弱忒，自家變成思想過頭，變成病。所以自家社會裡歇到，自家毋係聽人个話，上帝个話正分自家生，四周圍个話毋係分自家生，好聽个接起來走，毋好聽个抌開去。阿門！哈利路亞！攏總你到甜个來，你到好个，甜个放起來，好个好聽个放起來。上帝个話語一定甜，一定好聽，該自家愛放起來。阿門！人家社會講，行啊到，哎，你病重哦，你病忒哦，啊，該無奈何。阿門！聖經講，透過耶穌个鞭傷，你个病好，佢醫治你，啊，你哪能吧？𠊎病好，𠊎病好，結果就會變成好。阿門！信心傳過去，對自家个思想想惡毋好个。阿門！哈利路亞！第二來講，自家愛傳哪个？傳自家个驚，因為自家人思想會驚，自家愛贏從這驚裡底。頭先𠊎講个上，明明自家人類會驚，每隻人會驚，因為上帝造自家人類生生有隻生合，有力度有會驚。係毋會驚，頭先𠊎講，你走過10個樓係相對个，啊，該無欄个對啦，該會跌下來哦，會凶哦，係無驚去哦，係無呢？但係𠊎个意思，自家毋好分這驚纏到。阿門。明明自家人類會驚，會愁，會驚，但係自家毋好分佢纏落去，自家愛贏，愛得勝，從這驚个方面。阿門。自家愛得勝，因為這驚就係自家个信心个敵人。係印尼文講，ketakutan adalah musuh iman。這自家个信心个敵人，自家信心个對方，就係這驚。到自家一下驚个，講自家愁，擔心，哩哩該該哦，麼个來驚，佮這擔心，就係兩子朋友，你兩樣無奈何，無奈何愛，自家愛穿過去，自家愛贏這。驚佮這擔心，自家愛穿過去，自家愛贏，自家信心一定愛穿過這，自家愛得勝，從這驚佮擔心。阿門。因為自家心中裡个愁，多愁，該愁，二愁，一愁，兩愁，三愁，變成驚，驚變成stress，stress變成中風啊！但是中風該下，你讀到又腳又煩，變恁樣。啊，jadi自家莫分佢讀到，阿門。Jadi自家愛贏，從這个擔心佮這驚个，會穿過去自家个信心，阿門。哈利路亞！因為到這个雅各書Yakobus 1第6節恁樣人講到，Yakobus 1第6節，應該自家愛討，將把這信心來討，係講自家有擔心來講，在信心肚裡，你討佮禱告佮上帝，你毋好希望到有得。你啊，心中裡有擔心，你禱告个，比方你啊，主耶穌，𠊎討𠊎身體得健康，得到平安，得到快樂，𠊎孫子攏總順利，你莫有擔心，心中裡底，哎喲，𠊎孫子毋知做成無，莫有擔心。所以自家心中肚裡一定自家愛相信，自家討个，自家求个，自家禱告个，毋莫有擔心。因為到這个聖經講，係講你討麼个佮上帝，你禱告佮上帝來講，係你心中肚裡有擔心，你了海洋樣拋下來拋下去。意思嘛，真真係啊？係哪，這个經書講出就毋係真真个。拍笑麼你講？等你佮上帝禱告，係講你有擔心，你个心中肚了分海洋拋來拋去哈，真真係啊！Jadi無定个心，無平安个心，所有自家个信心愛穿過去，從這个擔心，從這个驚个，莫去拖到，穿過去。阿門。講若隔壁个聽到嗎？愛得勝從這驚个纏到个，擔心个驚纏自家个，自家愛穿過去，自家个信心，愛得勝，愛戰贏个，因為自家有本事好贏，一定自家得贏，因為在自家裡心中肚个靈，大過一切社會世間个邪靈。阿們。吹下來，吹下去啊！恁樣个第7節佢講，恁樣个人，你毋好慮到佢有得麼个從上帝个來。一拋來拋去，有麼个得？毋分啊，係無啊？無得。得到麼个？得到煩惱、憂心、愁慮。自家得到了，係你無轉个啊。這个馬太福音21節仰般講到，耶穌講佢个徒弟聽，今當晝講分攏總自家上帝anak知，係講你佮耶穌禱告。這个馬太福音21第21節，係講實際你相信，毋會有擔心樣。你能夠講這个樹知，或者講這个洞知，走開去。這頭樹耶穌講，毋好打字，一定毋好打字。耶穌，佢个門徒奇怪，耶穌恁樣講，會曉人從抄這頭樹。耶穌恁緊猛愛講樹啊樣，係講你有一滴个信心，你禱告毋好有擔心，毋好有驚，你能夠講个洞知跳過去海心去，个洞能夠跳過去。麼意思？係講你禱告佮上帝，你心中裡有強个心、穩个心，你信心會穿過去个信心，毋好有驚，毋好有煩个信心。你禱告佮上帝講，或者你講你个病知，或者你講你个問題知，走開去，在耶穌基督這个病，這个問題，佢能夠跳走，能夠佮佢同在，帶自家去得勝。有信心，都講都夠。你做麼講？你係禱告，你用耶穌个名走開去。所以，該本這禮拜自家講哦，毋好講，哎，老公，你走開去，毋好啊，該走忒無轉啊。𠊎愛翻講个，你為了你曉記得，毋好亂對，老婆也毋好對，也毋好對，自家毋好相對啊。該對走忒，你毋好尋𠊎啊。𠊎都會先問你啊，但係會走忒，哦，你對佢，哦，看你看。阿們。那，但係自家毋好分這驚顫啦，自家看一个福音，在這个2提摩太，2 Timotius 1第7節恁樣講到。2 Timotius 1第7節恁樣講到，因為了上帝分自家毋係驚个靈，毋係分這驚嚇到个靈，但係分自家一隻強个靈，曉強項來个靈。上帝分自家有力量个靈，毋係分自家驚，毋係分自家弱。佢分自家个靈強个、精神个靈。過了麼个？曉分自家隻力量，曉分自家隻愛，曉分自家隻歇到在社會隻有循規蹈矩个人。上帝分自家个靈，毋係分這壞个。上帝分自家強个，毋係分自家驚顫到个。阿們。上帝分自家有力量个，有力量有隻愛个靈。上帝分自家，因為做麼个佢分自家有隻愛个呢？強个呢？愛能夠打贏一切个罪惡，愛能夠遮忒一切个罪惡个方面。因為上帝分自家个愛能夠消滅這个罪惡个方面。但係呢，也慢講到呢，在這个1約翰4:18節，恁樣講到，你看1約翰4:18節，在愛个內中，無辦法分這驚顫到，因為全完个愛能夠消滅這个驚嚇。但係呢，因為自家有愛，毋會滅，自家分這个罪惡顫到，曉遮忒這个罪惡，曉消滅。因為自家兩个人，你啊朋友家，佢个樣樣人，你啊比方𠊎罵阿輝，𠊎罵佢凶凶，tapi佢也愛對𠊎，佢毋會得有罪，佢个愛能夠共佢个罪吸忒。哈，仰般啊？比方這兩公婆相吵，火勢拗到辣天，該个口拗到罵到自家尖出來了，要尖嘴魚樣了。但係講一隻別隻丈夫、別隻老公、別隻婦道人有愛來講，佢會毋會變成有罪个哈？但係啦，佢个愛能夠遮忒一切佢个不發性，佢个罪能夠縮到轉。因為有愛，才會得禁忒。阿們。所以，這兩公婆來，揸緊手个，你嘴莫出呀。因為係講你無用愛，該口水，所以講拗到煩煩个哈。係你有愛，啊，啥一儕有愛就好，就毋會搣嘴，搣上有罪惡个方面，就毋會犯到了。這个愛能夠，意思係講，係講你拗到火勢辣天啊，啊，這个愛啊，你有愛啊，能夠沖這个火勢炭个火啊，你這个發性个火能夠沖沒忒啊。所以，自家愛有上帝个愛，阿們。一定愛有上帝个愛。老公恁會發性，會罵，自家有隻愛做老婆，毋會相吵到恁人。老婆有隻愛，老公罵，毋會發性咩？老婆會多念，老公个有隻愛，也毋會發性个恁人，因為這愛能夠沖這个發性个火，該嘴邊毋會煩，毋會尖。阿們。講這隔壁个，apalagi你還講你兩公婆，聽到無？大家有愛來行。你看啊，有愛來行，一定上帝準備正个平安、盼望，有得到，因為上帝準備正分自家，鋪排正分自家，自家个信心愛穿過去，愛用愛，用愛來講，一定有平安，有快樂，在這个家庭。阿們。老婆，咱們轉去講，恁樣啊。你看，自家生个樣客房啊，就無跟你講優秀个老婆就老婆。婦道人又講，𠊎曉，𠊎才會講老婆麼人啊。該自家時常日日講个話係麼啊？該接緊，該𠊎講妻子，𠊎乜曉講。最重要，自家曉接到，著無？接到，自家曉改變，照上帝个話語行，拍手分佢。𠊎講恁優秀，𠊎曉，𠊎照跟你講啊，真，特別你聽信無？我還無講𠊎曉，𠊎曉，𠊎袂學欸，係無呢？最重要愛接到，講一隔壁个，講一隔壁个最重要愛接到。啊，恁个接到曉做，莫單淨接到。這牧師還會裝人。阿們。那，所以自家驚，愛曉控制自家穿過去，又係愛有愛，講講係有隻愛，正曉得到上帝鋪排正，前面有平安，有快樂，有盼望。阿們。那，第三，還有好多隻事吼。第三，自家穿麼个哩哈？自家信心，愛穿過自家个心，曉原諒人。那，你得來啥麼人？還有心肝肚放到毋曉原諒人呢？別隻毋曉原諒若丈夫、老公，毋曉原諒若个婦道人老婆，毋曉原諒若兄弟姊妹，毋曉原諒若親親个兄弟姊妹，又到故鄉毋曉原諒到若个家娘，又到也毋曉原諒到若个心臼，有無？今當晝愛悔改，印尼文講愛bertobat。還講兩公婆毋曉相信原諒个，愛悔改，愛改變。阿們。自家愛穿過去這隻心，自家个信心愛穿過，𠊎愛曉原諒人。毋好有手裡肚放摎，毋好有惱。但係呢，因為个垃圾，講一趟垃圾，毋好放到裡肚去。阿門。恁像有人心肝肚還放到有兩年兩年，𠊎看到。你有騙到𠊎啊？𠊎就騙到你啊！𠊎就看識你啊！在耶穌基督个名，一定你曉原諒，聽了頭。係講毋曉，係講還有生肚病，還有生肚病啦，該轉去，別隻該出个門背，別隻裡下慢慢牽手，原諒𠊎了嘛，sayang。因為自家人生啊，其實毋曉原諒人，搣到一滴壓到。佢做100樣好，佢無麼个好个，一半滴滴啊，吂到一日啊，做到毋好，佢才努加吧，才壓加吧。佢做講99零樣好个分你，你無努，佢滴滴你都無努。講你隔壁定个滴滴係啥？有啊，世上都有樣个人。阿門。那，這就係講哦，有愛，正曉原諒人。阿門。自家个經當中第三節講哦，自家愛養出這个心，愛曉原諒人。阿門。自家个心愛曉原諒人，因為自家个心時常無麼曉原諒人，搣到自家一定毋對，壓到。壓到。巴剎買菜，看到佢。無，𠊎原諒啊佢了，𠊎無壓佢了，tapi巴剎你都買菜，毋會看見面。該下無原諒還吂？吂，還有在你心肝肚个放到，係無呢？今當晝愛請求。阿門。有人啊，你个巴剎看到佢，佢壓到佢个，搣到佢心肝痛心个，毋會看見面。還講聲下，講哦，欸，你這啊，麼名麼名啊，仰般啊？還講佢，聽過佢名个心肝肚都壓，該就安到原諒人啊。大聲講个口講佢原諒佢，tapi心肝肚還放到。該毋好，自家愛穿過去，自家信心愛贏了。阿門。1彼得，1 Petrus 4第8節。但係最第一，這个愛真正自家愛一隻人相信愛，因為愛能夠遮忒恁多罪惡。該有一時，這个耶穌个門徒安到彼得來問耶穌，叫主耶穌，𠊎个兄弟姊妹搣到𠊎不壓心痛一痛，愛原諒佢多輪係七輪無？你原諒个人多輪哦？算數都好。啊，耶穌應這彼得問人，講係七輪無？耶穌講毋係，7 kali 70輪，幾多輪？啊？恁差你都算出，7 kali 70幾多？啊，490。係真正个490輪就好了，係啊？耶穌个意思，7 kali 70，490，意思原諒人無限制。生下自家，嘿，搣到𠊎十分痛心了，𠊎原諒佢恁多輪了，你幫𠊎無放佢過了，毋好。搣𠊎十分痛心，十分痛苦了。原諒佢，7 kali 70，無限制。耶穌講，若敵人搣到你，愛多祝福佢，多禱告佢。阿門。這正係安到耶穌教出个真理，自家照佢真理去做，你屬於主耶穌个anak。拍手分自家个主。但係你無照佢个道去行，提醒聽啊！主耶穌講，七加你70年無限制，你兩年，麼人搣到你都好，你丈夫、你老婆七年啊，麼，你兄弟姊妹搣到你好，七加你70年个原諒个，意思無限制，原諒个搣你恁痛。像麼恁痛？分火燒到恁痛，分水泡渴到恁痛，原諒个無限制。你係照這話行，所以係个主耶穌个anak。阿門。係講你無照佢話去行，所以係啥个anak？毋敢應。話對你啥地來啥anak啊？係講無照佢話去做啊？𠊎毋使講啊。阿門。聰明，聰明，啥嘛有聽到。講一個別的，照耶穌个真理來行，一定自家做个anak。無照佢真理來行，一定你做个一伙anak。敢無咧？從今下，自家聽了个道，自家个老婆搣自家100輪，原諒佢200輪。阿門。老公搣自家1000輪，原諒佢2000輪，無限制。阿門。朋友家，相識燒燒焫焫，搣到痛心，原諒無限制。當你原諒無限制，你照上帝个話行，你主耶穌个anak。係講你無照佢話行，你个一伙个anak。你係做係啥个anak？清楚做上帝个anak，做上帝anak，清楚聽佢話講，聽佢話行。比方你阿爸个anak，清楚佢聽阿爸話行，聽佢教出个道理。自家敢無自家單儕个真理，自家真理從耶穌个來个，家己都道理都到。Tapi自家有上帝anak，自家有真理。自家教真理，自家个生活照自家真理行。所以佢都係主耶穌个anak，透過自家做阿爸阿姆教出个。阿門。也係做自家个anak，毋會做到隔壁个anak。因為佢聽自家个話，係佢聽隔壁个話，毋係佢聽隔壁个話，隔壁anak咯。𠊎希望自家莫隔壁个anak。阿門。講若隔壁，對自家會照主耶穌个話，無事會做到別人个anak。阿門。那，拍手分个主耶穌，𠊎請教琴教鼓上來。這三樣自家愛傳過去，自家个信心。阿門。傳過麼个？自家个思想，單儕自家愛先贏，啊？第一，自家愛傳贏个哈。第二，自家愛贏從這擔心个驚纏到自家个。第三，自家愛贏麼个傳過去，係愛曉原諒人來，心裡底愛有原諒性个心。哈利路亞！拍手分主耶穌，自家企䟘來。自家來讚美主。 吾上帝，𠊎愛來拜你，吾个心真真 係愛你。 在若个 面前，𠊎愛來思想你。吾上帝 ，𠊎愛來拜你。 一條心正个上帝去，佢恢復自家个心。可能兄弟姊妹心中肚裡還放哦，有驚有愁，有毋好个思想，佮毋曉原諒人个心還有裡放著。今當晝，聖靈愛摸觸，聖靈愛自家清淨若个心，聖靈愛同在，帶自家去得勝。放謙卑來，兄弟姊妹。這下𠊎禱告，你愛放謙卑，你愛講上帝原諒𠊎，𠊎這久𠊎心中肚還放著有惱人有惡人，你佮上帝討原諒。過了還需要你佮若別儕隔壁，若丈夫若老婆討原諒，好無？上帝愛恢復自家个心，今晡日帶自家去得勝，愛帶自家去得勝，傳過去，傳唱高起自家个信心。係麼人試著今當晝，心肝肚有愁過頭，有驚過頭，過了你思想，思想會想到吂發生，自家試著分佢踢倒，自家分佢踢倒，思想驚，毋好个思想，過了心中裡還毋曉原諒人，你徛䟘你正手來。主，你看，毋好笑你，毋使望正手左片，毋使望人，係你佮上帝。係講你試著有這三樣踢倒个，你手徛䟘來。主耶穌愛恢復你个心，佢愛帶你得勝，愛帶你享受佢个平安， 阿們。 愛帶你得佢个盼望，佢分你得。 阿們。 你个手徛䟘來，佢支持你，阿們。佢帶你得勝。 阿們。 一條心佮上帝講：主，𠊎愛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 原諒人。主，𠊎愛照你話行。主，就幫助𠊎，𠊎毋會分這驚佮煩纏著。這壞个思想愛放忒佢，主耶穌講佢知，講佢知。𠊎這當个禱告，兄弟姊妹，你脫忒從這驚个。主耶穌醫治你，恢復你个心，你个心一定愛曉原諒人，照上帝个話行，上帝分你能，上帝分你力量。啊，但你謙卑，你接佢个話，在耶穌基督个名。上帝恢復你个心。佢惜你，佢愛你，佢帶你得勝，佢得分你享受佢个福。啊，但你謙卑，愛有原諒，愛有愛，照佢个愛來行，照佢个福音，照佢个真理來行，一定你得到佢个勝利。 阿們。 耶穌帶你去得。𠊎禱告，攏總兄弟姊妹得到。 阿們。 有徛手个得到。 阿們。 主耶穌恢復你个心。 阿們。 這𠊎禱告有病个，麼个病都好，在耶穌基督个名恢復你个病。麼个病哦，透過耶穌个鞭傷，阿們。醫治你个身體，醫治你个病，打敗你个病，在耶穌基督个名，你个病消滅，你得到神蹟。 阿們。 在這下，在耶穌基督个名，得到身體健康，得到啥？講阿們。拍手分主耶穌，得到啥？得到神蹟啥？感謝你，主耶穌，你做了神蹟分攏總若个子女得。𠊎兜感恩，你恢復了攏總若子女个心，𠊎兜得勝了，𠊎兜个心中裡得到平安了，一定你帶𠊎得享受若个福。 阿們。 在耶穌基督个名，自家齊齊來講，阿們。上帝祝福大家，坐轉來自家來聽這个報告先。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 那，拍手分自家个主耶穌，自家企䟘來，自家準備將這个奉獻，自家來，自家齊齊企䟘手个，自家禱告，禱告，自家得上帝个福，得到自家全屋下平平安安，享受上帝个福氣。主，感謝若个恩典，感謝若个福，感謝若个平安。今當𠊎兜个感恩，𠊎兜帶這有機會帶這个奉獻來做主个工作，在耶穌基督个名親像這个奉獻。感謝你，主耶穌。哈利路亞！自家來結束這个會。𠊎兜讚美，因為大个上帝，奇妙上帝，奇妙上帝，𠊎兜讚，𠊎兜讚美，因為大个上帝，奇妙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 上帝。托配自家奇妙个上帝，全能个上帝，感謝你，主耶穌有牽帶這个聚會，今日當𠊎兜攏總人个子女愛轉屋下，𠊎相信聖靈有膏抹𠊎兜儕，有帶𠊎兜轉屋下，平平安安，無受牽麼个。兄弟姊妹們，自家擎䟘雙手來，上帝个平安、个健康、个快樂，充滿了自家个心中。主耶穌惜自家个獻出，佢死復活，為了每隻相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常有佢个同在，帶自家去得勝。在耶穌基督个名，自家得到，自家齊齊來講，阿們。那，上帝祝福大家，坐轉去。